హామీల అమలు కమిటీ తొలి సమావేశం ముగింపు. పలువురు సభ్యుల గైర్హాజరు. తెలంగాణ అసెంబ్లీ కమిటీ హాల్లో హామీల అమలు కమిటీ తొలి సమావేశం ముగిసింది. కమిటీ చైర్మన్ సంజీవరెడ్డి, స్పీకర్ గడ్డం ప్రసాద్ కుమార్, శాసనసభా వ్యవహారాల మంత్రి దుద్దిళ్ల శ్రీధర్బాబు, సభ్యులు అనిరుద్ రెడ్డి, జాడే ఆదినారాయణ మాత్రమే సమావేశానికి హాజరయ్యారు. బీఆర్ఎస్, ఎంఐఎం, కాంగ్రెస్కు చెందిన మిగతా కమిటీ సభ్యులు ఈ తొలి సమావేశానికి గైర్హాజరయ్యారు. ప్రభుత్వ హామీల అమలు ప్రక్రియపై చర్చించేందుకు ఏర్పాటు చేసిన ఈ కమిటీ తొలి సమావేశంలో పరిమిత సంఖ్యలో సభ్యులు మాత్రమే పాల్గొనడం రాజకీయంగా చర్చనీయాంశంగా మారింది. లోకల్